హాయ్ ఎవ్రీవన్, ఎలా ఉన్నారు అందరూ? నేను మీ సత్య. వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేనైతే ఈరోజు ఆన్లైన్లో తెప్పించుకున్న కిచెన్ ఐటెం కొన్ని మీతో షేర్ చేసుకుందాం అనుకుంటున్నానండి. ఇదిగోండి, ఇదైతే చూడండి. ఫస్ట్ ఐటెం వచ్చేసి చాపర్ అండి. ఇది మన ఆనియన్స్కి, నెక్స్ట్ వెజిటేబుల్స్ కాట్లకి ఇది ఆల్రెడీ అందరికీ తెలిసిన ఐటమే అండి. ఇది వీటితో పాటు నేను తెప్పించుకున్నానని చెప్పేసి చూపిస్తున్నానండి. అదిని నెక్స్ట్ ఆఫర్లో అయితే పెట్టాడండి. మనకైతే కనుక కిచెన్లో బాగా యూజ్ అవుతుంది ఇది. దీనివల్ల మనకు వంట కూడా చాలా ఈజీగా స్పీడ్గా అవుతుందండి. ఇటువంటిది నా దగ్గర ఇంతవరకు వాడేనండి. కాకపోతే అది కొంచెం బ్రేక్ అయిందని చెప్పి మళ్ళీ నేను కొత్తది తెప్పించుకున్నాను. దీని కాస్ట్ అయితే ఎంతో కాదండి, 140 రూపీస్ అలా పడింది. ఇదిగోండి, ఇవి చూడండి ప్లేట్స్ చాలా బాగున్నాయి. అర డజన్ అలాగ వచ్చాయి. ఇవి వచ్చేసి 300 అలా పడిందండి. ఇవి అయితే లీఫ్ షేప్లో ఉన్నాయండి, చాలా బాగున్నాయి. ఇవి అన్బ్రేకబుల్ అండి ప్లేట్స్. సరే, బాగున్నాయి కదా అని చెప్పేసి నేనైతే తెప్పించుకున్నాను. ఇవి ప్రసాదాలకి, అలానే డ్రై ఫ్రూట్స్ అయ్యి డెకరేషన్ కార్డులకి చాలా బాగుంటాయండి. అలాగే మనం ఎవరికైనా గిఫ్ట్గా ఇవ్వాలన్నా కూడా చాలా బాగుంటాయండి ఇవి. అగోండి, షేప్ అయితే చూసారు కదా, అలా ఉన్నాయండి. ఇవి పండగలప్పుడు అలాగా దేవుడి దగ్గర పులిహారని, నెక్స్ట్ దద్దోజనం, ఇటువంటివి కొంచెం కలర్ఫుల్గా ఆడడానికి అయితే బాగుంటాయండి. అగోండి, అలా అయితే వచ్చాయి. 6 పీసెస్ అండి ఇవి. ఇవి కింద పడినా పగులుతాయి అన్న మనకి ఇదైతే ఉండదు, ఎందుకంటే అన్బ్రేకబుల్ అండి ఇది. నెక్స్ట్ ఇగోండి, ఇది చూడండి. తర్వాత ఇది డ్రై ఫ్రూట్స్ స్లైసర్ అండి. డ్రై ఫ్రూట్స్ మనం ఇగోండి ఇలా వేసుకొని కట్ చేసుకోవచ్చు. మీకు చూపిస్తాను. ఇగోండి, బాదం వేసి చూపిస్తున్నాను, ఒకసారి చూడండి. అదిగోండి బాదం ఇలా ఇందులో వేసుకొని ఇది ఇలా జస్ట్ ఇలా తిప్పితే సరిపోద్దండి. చూడండి ఎలాగా ఎంత సన్నగా స్లైసెస్ కింద వస్తాయి, చాలా బాగున్నాయండి. మనం ఒకవేళ నైఫ్తో కట్ చేసినా కూడా ఇంతేలా రావేమో, బాగా వస్తున్నాయండి. ఇప్పుడు బాదం పప్పు, జీడిపప్పు, నెక్స్ట్ పిస్తా, ఇటువంటి వాటికి బాగా యూజ్ అవుతుందండి. మనకు పండగలప్పుడు కొంచెం హడావడిగా ఉన్నప్పుడు సేమియాల్లో, వాటిల్లోకి, కీర్లలోకి చాలా బాగుంటాయండి. ఇది బాగా అయితే యూజ్ అవుతుంది. చూస్తున్నారు కదా ఎంత బాగున్నాయో. దీని కాస్ట్ వచ్చేసి 120 రూపీస్ అండి. అగోండి, చాలా సన్నగా అయితే వచ్చాయి. కాస్ట్ అయితే పర్వాలేదండి, దీని రేట్ అది చాలా బాగుంది. 120 రూపీస్ అలా పడింది మనకి ఆన్లైన్లో. చాలా బాగుందండి. ఎవరికైనా కావాలితే ట్రై చేయొచ్చు. మీకు ఎవరికైనా కావాలితే నేను లింక్ ఇస్తానండి, తెప్పించుకోండి. 120 రూపీస్ పెడితే మనకి ఏమొస్తుందండి, బెటరే అనిపించింది నాకు, అందుకని తీసుకున్నాను. ఇదిగోండి, ఇవి చూడండి. ఇవి వచ్చేసి సెట్ వస్తుంది ప్లేట్స్. ఇవి కూడా చాలా బాగున్నాయండి. అగోండి, అలాగా 2 ప్లేట్స్ వచ్చేసి బిగ్ సైజు, పెద్ద సైజు అండి. ఇది స్క్వేర్ షేప్ వచ్చాయి. ఇంకో 2 ప్లేట్లు వచ్చేసి స్మాల్ సైజ్ వచ్చాయండి, అవి కూడా స్క్వేరే. అవి అలా వచ్చాయి. తర్వాత బౌల్స్ వచ్చేసి 4 వచ్చాయండి. ఇవి చాలా క్యూట్గా ఉన్నాయి, బాగున్నాయండి. ఇవి 4 వచ్చాయండి. తర్వాత స్పూన్స్ వచ్చి 2 ఇచ్చాడండి. తర్వాత 2 గ్లాసెస్ ఇచ్చాడండి. గ్లాసెస్ షేప్ చూసారు కదా, అగోండి అలా అయితే ఉన్నాయి, చాలా బాగున్నాయండి. ఇవి కూడా అన్బ్రేకబులే. గమ్మున మనకు చేయి జారినా కింద పడినా కూడా పగులుతాయి అన్న టెన్షన్ అయితే ఉండదు. బాగున్నాయండి. ఇవి కూడా ప్రసాదాలు పెట్టుకోవడానికి అవి చాలా బాగుంటాయి. ఇవి వచ్చేసి 500 అలా పడ్డదండి సెట్టు. నా దగ్గర వచ్చేసి మొత్తం అన్నీ కూడా కొంచెం పింగాణి, వైటు అవి ఎక్కువ ఉన్నాయి. సరే, ఈసారి బ్లాక్ ట్రై చేద్దాం అని చెప్పేసి తీసుకున్నాను. ఇవి వచ్చేసి నాన్ స్టిక్ అండి. సెట్ వచ్చేసి ఇవి 900 అలా పడ్డదండి. 5 పీసెస్ వచ్చాయి ఇవి. ఇది ఆయిల్ తక్కువ పడుతుందండి. ఇగోండి, ఇవి చూస్తున్నారు కదా. ఇది దోశ తవ్వ ఒకటి, అలాగే పాన్ ఒకటి, ఇది కడాయి ఒకటి అండి. అలాగే చిన్నది తాలింపులకి అది ఒకటి అండి. నెక్స్ట్ ఇంకోటి చిన్నది వచ్చిందండి, ఇంకా చిన్నది, అది ఇంకా క్యూట్గా ఉంది.
అది హ్యాండిల్ అది బిగించలేదండి, ఎక్కడో పెట్టేశారు వీళ్ళు. ఇంకా అది కనిపించలేదు నాకు. ఈ 4 చూపిస్తున్నాను. వీటికి కూడా ఆయిల్ తక్కువ పడుతుందండి, త్వరగా ఫ్రై అవుతాయి. ఇవి కూడా పర్వాలేదు, తీసుకోవచ్చండి. ఈ కాస్ట్కి అయితే పర్వాలేదు. బయట అయితే నేను ఇంకా కాస్ట్ అయితే ఎక్కువే చూశాను. ఇవి బయట మార్కెట్లోకి వీటికి చాలా తేడా ఉందండి కాస్టు. ఇంకా అందుకని చెప్పేసి నేను తీసుకున్నాను. ఇవన్నీ కూడా ఇప్పుడు దసరా ఆఫర్ మూల కానండి, తర్వాత అయితే కానీ ఈ ఆఫర్ ఉండదు, మళ్ళీ దివాళీకి అలా పెడతాడు అనుకుంటా. ఇవ్వండి, ఇవి చూడండి కుక్కర్స్. ఇవి 3 కుక్కర్స్ వచ్చాయండి. 5 లీటరు పిజియన్ కంపెనీ అండి ఇది. 5 లీటరు, తర్వాత 3 లీటరు, అలానే 1.5 లీటరు. బాగున్నాయండి 3 కూడా, చాలా బాగున్నాయి. 5 లీటర్ కుక్కర్ అయితే కనుక లోతు తక్కువ, అలానే వెడల్పు ఎక్కువ. మన కుక్కర్ అయితే కనుక అలాగే ఉండాలండి, బాగుంటుంది. ఇది చూడండి, చాలా క్యూట్గా ఉంది, చిన్నగా. ఇది పప్పు అవి పెట్టుకోవడానికి బాగుంటుంది. ఇవి 3 సెట్ వచ్చేసి నాకు 2 పడిందండి. 2200 అలా పడింది. 2 విజిల్స్ ఇచ్చాడు. పెద్దదానికి వచ్చేసి ఒక మూత ఇచ్చాడు. ఈ రెండాటికి కలిపి ఒకటే మూత ఇచ్చాడండి. చాలా బాగున్నాయండి. ఈ ఐటెం కూడా పర్వాలేదు ఆఫర్లో. ఇవి బయట అయితే 36 అలా చూసానండి, 3600 అలాగా. నేను ఈ మోడల్లో ఇవి తీసుకోవడం ఇదే ఫస్ట్ టైం అండి. నా ఇదివరకు అన్నీ కూడా ప్రెస్టేజు, నెక్స్ట్ అవన్నీ కూడా మామూలుగా నార్మల్ కుక్కర్స్ అండి అన్నీ. మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. అలానే పక్కనే బెల్ ఐకాన్ ఉంటుంది, అది ప్రెస్ చేయడం వలన నేను పెట్టే ప్రతి వీడియో మీ వరకు నోటిఫికేషన్ ద్వారాగా వస్తుంది. ఇదిగోండి, ఇది చూడండి, ఇది వచ్చేసి 5 లీటర్స్ కుక్కర్ అండి. ఇది లోతు తక్కువ, వెడల్పు ఎక్కువ. బాగుందండి, కుక్కర్ అయితే చాలా బాగుంది. దీని బ్యాక్ సైడ్ చూపిస్తాను మీకు. ఇదిగోండి, ఇలా అయితే వచ్చింది. ఇలా వస్తే మనకి ఇండక్షన్ స్టవ్ కూడా యూజ్ అవుద్దండి. ఇవన్నీ మీకు నచ్చితే మీరు ఎవరైనా తీసుకోవాలంటే లింక్ ఇస్తాను, తీసుకోండి. మీకు కూడా ఈ ఐటమ్స్ ఏమైనా యూజ్ అవుతాయని చెప్పేసి ఈ వీడియో చేశానండి. ఈరోజు వీడియో నేను చూపించిన ఐటమ్స్ ఎలా ఉన్నాయో మీరు కామెంట్ ద్వారా నాకు తెలియజేయండి.